މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ މާލިއްޔަތު ކޮމިޓީގެ މެމްބަރު، ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫޙު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއީ ސަރުކާރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހުގެ މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީގު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 8/2021 ގައުމީ ޕޭމެންޓް ސިސްޓަމްގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް މާލިއްޔަތު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. ސަރުކާރުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ ޕޭމެންޓް ސިސްޓަމްތައް ހިންގުމަށާ ޕޭމެންޓް ހިދުމަތްތައް ދިނުމުގެ ބޭނުމަށް ކުންފުންޏާ އެނޫންވެސް ގާނޫނީ ޝަހުސްތައް އުފެއްދުމުގެ ބާރު ގާނޫނު ނަންބަރު 8/2021 ގައުމީ ޕޭމެންޓް ސިސްޓަމްގެ ގާނޫނުގެ ދަށުން މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީއަށް ލިބިދިނުމަށާ ޕޭމެންޓް ހިދުމަތްތައް ސޮލިސިޓް ކުރުން މަނާކޮށް އަދަބު ކަނޑައެޅުމާ ބެހޭ އުސޫލުތައް ގާނޫނުގަ ހިމެނުމަށްޓަކާ ބުނެވިދިޔަ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުން. އިސްތިރާޖީ ޕްލޭނެއްގެ ދަށުން ދިވެހިރާއްޖޭގަ ޕޭމެންޓް އިންފްރާސްޓްރަކްޗާ ތަރައްގީކޮށް، ބައިނަލްއަގުވާމީ ނެޓްވޯކްތަކާ ގުޅާލާ، ރާއްޖޭން ބޭރަށް ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް ވުމާއެކު، މިފަދަ ގާނޫނީ ޝަޚްޞެއްގެ ބެލުމުގެ ދަށުން ފަސޭހަކަމާ ރައްކާތެރިކަމާއެކު ބައިނަލްއަގުވާމީ މުއާމަލާތްތައް ކުރެވޭނެ ގޮތް މަގުފަހިކޮށްދީ، މާލީ ބައިވެރިވުން އިތުރުކުރުމަށާ ހަމަހަމަ ގޮތެއްގަ މާލީ ހިދުމަތްތައް ލިބިދެވޭނެ އިންތިޒާމްތައް ކަށަވަރު ކުރުމަށް މި ބިލަކީ މުހިއްމު ބިލެއް. މި ބިލްގަ މައިގަނޑު ގޮތެއްގަ ހިމެނޭ ކަންތައްތަކަށް އަޅުގަނޑު ބަލާލާއިރު، މި ބިލަށް ޖުމްލަ ހަތަރު މާއްދާއެއް ހިމެނޭ ގޮތަށް އިސްލާހު މި ގެނެވިފަ މިއޮތީ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މާލިއްޔަތު ކޮމިޓީން ޖުމްލަ ގޮތެއްގަ ދިރާސާ ކުރި މައިގަނޑު ގޮތެއްގަ ބަލާފަވާނެ ހަތަރު ކަމަކަށް. އެގޮތުން ހަމަ ފާހަގަކޮށްލަން ފުރަތަމަ ކަމެއް ގޮތުން ދިވެހިރާއްޖޭގެ ޕޭމެންޓް އިންފްރާސްޓްރަކްޗާ ތަރައްގީ ކުރުމަށް ކުރާ މަސައްކަތްތަކުގެ ދުވެލި އިތުރަށް ހަލުވިކޮށް ކުރިއަށް ގެންދިއުމުގެ މަގްސަދުގަ ޕޭމެންޓް މޯލްޑިވްސްގެ ނަމުގަ ވަކި ކުންފުންޏެއް އުފެއްދުމުގެ މަސައްކަތް އެމްއެމްއޭއިން ފަށާފަ ވުމުން އެކަން ތަންފީޒު ކުރުމަށް ގާނޫނީ އޮނިގަނޑަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށް މަގުފަހިކޮށްދިނުން ހިމެނޭ. އޭގެ އިތުރަށް ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ އީޖާދީ ޕޭމެންޓް ހިދުމަތްތައް ތައާރަފްކޮށް، ޒަމާނާ އެއްގޮތަށް ތަރައްގީކޮށް، ވިލަރެސް ކުރާނެ ގާނޫނީ ޝަޚްޞެއް އުފެއްދުމަށް މަގުފަހިކޮށްދިނުން ހިމެނޭ. މިދެންނެވި ދެކަމުގެ އިތުރަށް ދިވެހިރާއްޖެއާ އިންޑިއާ ދެމެދު ފަސޭހަ އަދި ރައްކާތެރިކަމާއެކު ފައިސާގެ މުއާމަލާތްތައް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް އެމްއެމްއޭ އަދި އިންޑިއާގެ އެންޕީސީއާ އިންޓަރނޭޝަނަލް ޕޭމެންޓް ލިމިޓެޑާ ދެމެދު ވެފައިވާ އެއްބަސްވުމާއެކު ދިވެހިރާއްޖޭގަ ޕޭމެންޓް އިންފްރާސްޓްރަކްޗާ ތަރައްގީކޮށް، ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށް މަގުފަހިކޮށްދިނުމަށް. އެއީ ތިންވަނަ ކަމަކީ. އޭގެ އިތުރަށް ހަތަރުވަނަ ކަމެއް ގޮތުން އަޅުގަނޑު ކޮމިޓީން މައިގަނޑު ގޮތަކަށް ބެލި ހަތަރުވަނަ ކަމަކީ ސިސްޓަމެއް ހިންގުމަށްޓަކާ ނުވަތަ ޕޭމެންޓް ހިދުމަތެއް ދިނުމަށްޓަކާ ނުވަތަ ގައުމީ ޕޭމެންޓް ސިސްޓަމް ކުރިއެރުމުގެ މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ އެމްއެމްއޭ ހިއްސާވާ ކުންފުންޏެއް ނުވަތަ ޖޮއިންޓް ވެންޗާއެއް ގާއިމް ކުރުމުން އެމްއެމްއޭގެ އިސްތިރާޖީ ބެލެހެއްޓުމުގެ ދަށުން ގައުމީ ޕޭމެންޓް ހިދުމަތް ދިނުމުގެ ސިޔާސަތާ ލަނޑުދަނޑިތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަންކަން ކުރިއަށްދާކަން ކަށަވަރުކޮށް، އާއްމު މަސްލަހަތު ރައްކާތެރި ކުރުމުގެ ފުރުސަތު ލިބިދިނުމަށް ގެންނަންޖެހޭ ބަދަލުތައް މި ބިލުގެ އަލީގަ ގެނައުމަށް އެމްއެމްއޭއަށް ފުރުސަތު ދިނުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ކޮމިޓީން މި ބިލް ދިރާސާ ކުރިއިރު، މިކަމާ ގުޅުންހުރި ފަރާތްތަކުގެ ހިޔާލާ މަޝްވަރާ ހޯދާފަވާނެ. އަދި އެކަމުގެ އިތުރުން އާއްމުންގެ ހިޔާލަށްވެސް ހުޅުވާލާފަވާނެ. މިދެންނެވި ގޮތަށް ހުޅުވާލެވިގެން ލިބުނު ހިޔާލާ، އާއްމުންގެ ހިޔާލަށް ރިއާޔަތްކޮށް، ކަމާ ގުޅުންހުރި ތަންތަނުން އަޅުގަނޑުމެން ލިޔެކިޔުމުން ލިބިފަހުރި ކަންކަމަށް ރިއާޔަތްކޮށް، މާލިއްޔަތު ކޮމިޓީން މި ބިލް ދިރާސާކޮށް، އިސްލާހުތައް ގެނެވިފަ މިވަނީ. އެ އިސްލާހުތަކާ އެކީގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ބިލް ފާސްވެގެން ގޮސްފިނަމަ، އަޅުގަނޑުމެން މި ހާސިލް ކުރަން ބޭނުންވާ މަގްސަދުތައް އޭގެ ފުރިހަމަ ގޮތުގަ ހާސިލްވެގެން ދާނެ. ވީމަ ކޮމިޓީން ފާސްކޮށްފައިވާ ގާނޫނު ނަންބަރު 8/2021 ގައުމީ ޕޭމެންޓް ސިސްޓަމްގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމާދެއްވުން އެދި، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 120 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 17 ވަނަ ނަންބަރުގެ ދަށުން މި ރިޕޯޓާއެކު އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މާލިއްޔަތު ކޮމިޓީގެ މި ރިޕޯޓުން އަޅުގަނޑަށް ފާހަގަވާ ކަމަކީ، އިއްޒަތްތެރި ރައީސް، އެމްއެމްއޭއިން ކުރަން ބޭނުންވާ ވަރަށް ގިނަ ކަންކަމަށް މި ރައްޔިތުންގެ މަޖިލީހުން މަގުފަހިކޮށްދިނުމުގެ ގޮތުން ގާނޫނީ އޮނިގަނޑަށް ގެންނަ ބަދަލެއް ކަމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމްއެމްއޭއަށް ވެސް މި ގާނޫނީ އޮނިގަނޑު ތަންފީޒު ކުރުމަށް އެންމެ މުހިއްމު ކަމަކީ، އެމްއެމްއޭގެ، ދިވެހިރާއްޖޭގެ ސެންޓްރަލް ބޭންކްގެ މިނިވަންކަން ގާއިމްކޮށްފަ، ރައްކާތެރިކޮށްފަ ބޭއްވުން. އިއްޒަތްތެރި ރައީސް، އެމްއެމްއޭގެ މިނިވަންކަން މިހާރު ނެތް މިންވަރަކީ، އެމްއެމްއޭއިން ރިޕޯޓެއް ތައްޔާރުކޮށް، އެ ރިޕޯޓު އާއްމުންނާ ހަމަޔަށް ތިލަވާ ހިސާބުން އިއްޒަތްތެރި ރައީސް، އެމްއެމްއޭގެ ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓުގެ ހެޑު އެބަ ބަދަލުވޭ. އަޅުގަނޑުމެންނަށް ފާހަގަވާ ކަމަކީ، އިއްޒަތްތެރި ރައީސް، ޕީޕީއެމް ޕީއެންސީގެ ވެރިކަމެއް އަންނަ ކޮންމެ ފަހަރަކު، ފަސް އަހަރުން އެއްފަހަރު އެފްއައިޔޫގެ ހެޑު ބަދަލުވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަވޭ. އިއްޒަތްތެރި ރައީސް، އެމްއެމްއޭގެ ދައުރު އެމްއެމްއޭއަށް ވަރަށް ބޮޑަށް އޮޅިފައިވާ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ރަށެއް ހިއްކަން، ރައީސުލްޖުމްހޫރިއްޔާގެ ވެނިޓީ ޕްރޮޖެކްޓެއް ހިންގަން އިއްޒަތްތެރި ރައީސް، މިހާރު އެމްއެމްއޭއިން އެއުޅެނީ ޔޫޒަބަލް ރިޒާވްގަ ހުރި މަދު ޑޮލަރުކޮޅު ދޫކޮށްލަން. އިއްޒަތްތެރި ރައީސް، މީކީއެއް ކަން ކުރަން ވާނެ ގޮތެއް ނޫން. މީކީއެއް ދައުލަތެއްގެ ސެންޓްރަލް ބޭންކު. އިއްޒަތްތެރި ރައީސް، މި ދައްކަނީކީއެއް ސަރުކާރެއްގެ ގޮނޑިކޮއްކޮއެއްގެ ވާހަކައެއް ނޫން. މި ދައްކަނީކީއެއް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ކެބިނެޓުގަ އިންނަވާ ވަޒީރު ބޭފުޅެއްގެ ވާހަކައެއް ނޫން. މި ދައްކަނީ އެމްއެމްއޭގެ ގަވަނަރު މި ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްގެން މި ގާނޫނު އަސާސީގަ ބަޔާންކޮށް ކަނޑައެޅިގެން މުސްތަގިއްލު މުއައްސަސާއެއްގެ ގޮތުގަ އޮތް އެމްއެމްއޭގެ ވާހަކަ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިއުޅެނީ ކާޑާ ތެލާ ފެނަށް ހުރި މަދު ފައިސާކޮޅު އަނެއްކާވެސް މީހެއްގެ ވެނިޓީ ޕްރޮޖެކްޓެއް ހިންގަން، ރަސްމާލެ ޕްރޮޖެކްޓު ހިންގަން އިއްޒަތްތެރި ރައީސް، އެ މަދު ފައިސާކޮޅުގަ އަތްލަން އެމްއެމްއޭއާ ކުޅެން މިއުޅެނީ އަނެއްކާވެސް ޕީޕީއެމް ޕީއެންސީގެ ސަރުކާރެއްގަ. މީގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވި، އެންމެ ފަހުން ޕީޕީއެމް ސަރުކާރެއް އޮތްއިރު އިއްޒަތްތެރި ރައީސް، އެމްއެމްއޭގެ ގަވަނަރަށް އަންނަނީ މެސެޖެއް، "Can we meet on the terrace without the phone?" އިއްޒަތްތެރި ރައީސް، މިފަހަރު މި އަންނަނީ، "Can we meet without the constitution?" އިއްޒަތްތެރި ރައީސް، "Can we meet without the constitution?" ގާނޫނު އަސާސީއާ ނުލާ، ގާނޫނުތަކާ ނުލާ މިކަން ކުރަން ހިނގާށޭ މި ބުނަނީ. އެހެން ވީމާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ދުވާލަކު އެއްފަހަރު މިތަނަށް އެމްއެމްއޭއިން އެދިގެން ނޫނިޔާ އެހެން ވެސް ވަޒީރު ބޭފުޅަކު އެދިގެން ގާނޫނަށް ބަދަލުތައް ގެނެވިދާނެ. އެހެން ނަމަވެސް މިނިވަންކަން ހަގީގަތުގަ ވެސް ސަރުކާރެއްގެ ގޮނޑިކޮއްކޮއަކަށް ނުވެ، އެމްއެމްއޭ ފަންކްޝަން ކުރަން ޖެހޭ ގޮތަށް އެތަން ނުކުރާ ނަމަ އިއްޒަތްތެރި ރައީސް، މީގެ ގާނޫނެއްގެ ބޭނުމެއް ނެތް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން އޮތީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް. އޭގެ ކުރިން ދަންނަވާލާނަން، މިހާރު މި ބަހުސް ކުރެވެމުންދާ ރިޕޯޓުގެ ބަހުސް ނިމުމާއެކީގަ މިއަދުގެ މަސައްކަތުން ވޯޓާ ހަމަޔަށް ގޮސް ހުރި ކަންކަމަށް ވޯޓު އެހުން އޮންނާނެ ވާހަކަ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލާފަ، އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރިޕޯޓު އަދި މި ގެނައު އިސްލާހުތަކަށް އަޅުގަނޑުމެން ފުރިހަމަ ގޮތެއްގަ ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުމެން މި ނިޒާމަށް މާ ކުރިން ވެސް ގެންނަން ބޭނުންވެ، އަދި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އެކަމަށް އެދުނު، އަދި ހަމަ ފާހަގަކޮށްލަން ދިވެހިރާއްޖޭގަ މި ބަދަލުތައް ގެންނަން ނޭދޭ ޕާޓީއެއް ހަމަގައިމުވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް މި ކުރީގަ ވެރިކަން ކުރި އެމްޑީޕީން ވެސް މިކަމަށް ތާއީދުކޮށް ވާހަކަ ދައްކާފަ އެބަހުރި. އެހެންނަމަވެސް، އޭރު މި ބަދަލުތައް ގެނެވިފަ ނެތީ. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެން މި ގެންނަ ބަދަލުތަކަކީ، ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމެއް ދެވިގެން މިދަނީ. މި ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރެވިގެން މިދަނީ. އަދި ހަމަ ފާހަގަކޮށްލަން ބައެއް އިއްޒަތްތެރި މެމްބަރުންނަށް އެ ހީވާ ހީވުމުގެ މައްޗަށް ދައްކާ ވާހަކަޔާ އެއްގޮތަކަށް ނޫން އިރާދަ ކުރެއްވިއްޔާ ކަންތައްތައް ހިނގަމުން މިހާރު ދަނީކީ. އެއާ ހިލާފަށް މިނިވަން މުސްތަގިއްލު ތަނެއްގެ ގޮތުގަ ހިނގަމުންދާނީ. މި ސަރުކާރުން އެ މަގަށް ހަމަގައިމުވެސް ހުރިހާ ކަމެއް ބައްޓަން ކުރަމުން އެދަނީ. އެހެންވީމަ، އެމްއެމްއޭގެ ހިންގުން އިތުރަށް ހަރުދަނާ ކުރުމަށް އަޅުގަނޑުމެން ކޮންމެހެން ވެސް މި ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތަކެއް މި ގެނެވިގެން ދަނީ. އަދި އެކަންކަމުގެ އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް 2024ގެ އިންތިހާބުވުމާ އެކީގަ އަޅުގަނޑުމެން އޭރުގެ ގަވަރުނަރާ ވާހަކަ ދެއްކިއިރު، އަޅުގަނޑުމެންނަށް އެމްއެމްއޭ ގަވަރުނަރާ ވާހަކަ ދެއްކިއިރު އަޅުގަނޑަށް ފެނިގެން ދިޔައީ އޭރުގެ ސަރުކާރު، އެމްޑީޕީގެ ސަރުކާރުގެ ފުރިހަމަ ނުފޫޒު ގަވަރުނަރުގެ މައްޗަށް އޮތްކަން. އެކަމަށް އިއުތިރާފް ވެފަ، މި 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީއަށް އަޅުގަނޑުމެން ލިބިފަހުރި މައުލޫމާތުގެ އޭރުގެ ގަވަރުނަރު އޮންނާނެ އެކަމަށް އިއުތިރާފް ވެފަ ފޮނުވާފަ އޮތް ލިޔެކިޔުންތަކުން އަޅުގަނޑަށް މިހާރުވެސް ފެންނަން ހުރި ކަންކަން މީ. އޭރުގެ ސަރުކާރުން ވަރަށް ބޮޑަށް އެމްއެމްއޭ ބަނދެލައިގެން މަސައްކަތް ކުރި ތަން އަދި އެކަމަށް އިއުތިރާފް ވެފަ އޭރުގެ ގަވަރުނަރު އޮތްކަން އަޅުގަނޑަށް ފެންނަން އޮވޭ. އެހެންނަމަވެސް މިއަދު ކަންތައްތައް ހިނގަނީ އެމަގަކުން ނޫން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ ދިވެހިރާއްޖެ ފަދަ ގައުމުތަކުން އަޅުގަނޑުމެން އަބަދުވެސް ބަލާ ކަންކަން މީ ތަރައްގީ ވަމުން އަންނަ، ބާރު ދުވެލީގަ ތަރައްގީ ވަމުން އަންނަ ގައުމުތައް އަދި ތަރައްގީ ވެފަހުރި ގައުމުތަކުން ވެސް މިހާރު އަމަލު ކުރަމުންދާ ގޮތަށް ގާތްގަނޑަކަށް އެކަހަލަ ބަދަލުތަކެއް ގާނޫނަށް އެކަހަލަ އިސްލާހުތަކެއް މި ގެނެވެނީ. އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ކޮށެނީ މި ދެންނެވި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފަހި ކުރެވޭނެ މަގެއް އަދި ރައްކާތެރިކަން އިތުރަށް ދެވޭނެ މަގެއް އަޅުގަނޑުމެންނަށް މި ފަހި ކުރެވިގެން ދަނީ. އެހެންވީމަ، އިއްޒަތްތެރި މެމްބަރުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މިހާރު މާލިއްޔަތު ކޮމިޓީން މި މަޖިލީހަށް ހުށަހެޅިފަ މި ބިލް ދިރާސާކޮށް މި މަޖިލީހުގެ ތަޅުމަށް މިހާރު މި ގެނެސް އޮތް ގޮތް ރަނގަޅަށް ބައްލަވާލައްވާ މި މައުލޫމާތުތައް ސާފުކޮށްލާ އަދި ދުނިޔޭގެ އެކި ގައުމުތަކުން މިކަންކަން ހިނގަމުންދާ ގޮތް ސާފުކޮށްލެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިތުރު އެއްވެސް ޕާޓީއަކުން ވެސް އަދި އަމިއްލަ ބޭފުޅަކު ވެސް އެދިވަޑައިގެންފަ ނެތީމަ މިހާ ހިސާބުން މި ރިޕޯޓުގެ ބަހުސް ނިންމާލާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަމްބަރު 8/2021، ގައުމީ ޕޭމަންޓް ސިސްޓަމްގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. ދެން މިހާރު އަޅުގަނޑު މިދަނީ 8.1އަކަށް. އެއީ ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓު ނިންމާ ހިސާބަށް ގޮސްފައިވާ ކަންކަމަށް ވޯޓަށް އެހުން. ވޯޓު ރަނގަބީލު ޖައްސަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. މިއަދުގެ ކޮމިޓީ މަސައްކަތްތައް ތާވަލު ކުރެވިފައި ދަންނަވާލާނަން. 10 ގަޑި 30ގެ އިޖްތިމާޢީ ކޮމިޓީ، 10 ގަޑި 30ގެ އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ ޕެޓިޝަން ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީ، 12 ގަޑި 30ގަ ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް ކޮމިޓީ. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. މިއަދުގެ ފުރަތަމަ ވޯޓު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 190 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ގާނޫނު ނަންބަރު 6/2006 ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުކަމަށް މީމް ޕޮޕީ އަލްފާޟިލް މުޙައްމަދު ޝަފީޤު މަމްދޫޙު އައްޔަން ކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 66، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 65، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 66، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުކަމަށް މީމް ޕޮޕީ އަލްފާޟިލް މުޙައްމަދު ޝަފީޤު މަމްދޫޙު އައްޔަން ކުރެއްވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤު ހުށަހަޅުއްވާފައިވާ އިންޝުއަރެންސް ބިލް ދިރާސާކޮށް މާލިއްޔަތު ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 67، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 67، ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 8/2021 ގައުމީ ޕޭމަންޓް ސިސްޓަމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، މާލިއްޔަތު ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 63، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ދޭއް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 63، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 19 އޯގަސްޓް 2025 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.